เอาไหม คั่วกลิ้งครับผม แล้วก็ปูผัดผงกะหรี่บ่ จ้ะ มา กับข้าวแพรวา กับแพรวาซื้อมาครับผม กับผัก สวัสดีจ้าพี่น้อง สวัสดีพี่น้องทุกคนจ้ะ กินข้าวแลงกับเพอีกแล้ว มื้อนี้เพได้คั่วกลิ้งหมู ผัด นี่ก็ อิหยังนะ ปูผัดผงกะหรี่ ปูผัดผงกะหรี่ซั่น มาจ้าพี่น้อง มากินข้าวนำเพจ้ะ มื้อนี้เพก็ได้ผัก บักแข้ง ผักกาด เอาไปให้คุณ มาจ้าพี่น้อง ขอแม่หน่อย กินข้าวเปลี่ยนบรรยากาศมื้อนี้ เปลี่ยนบรรยากาศมากินโต๊ะข้างนอก เพราะว่ามันยังบ่มืด ตะเว็นก็แยงตา หัวขี้โคก มาหาแม่ ไม่ต้องเอาไปซ่อน นี่เพิ่นเล่นบักแข้ง เอาอะไร มีอะไร อุ้ย เดี๋ยวพ่อไปเอามาให้ บักแข้งจุก เอา ดี อาบน้ำแล้วก็ยังฮ้อนคือเก่าพี่น้อง พิมพ์มาเอานี่พิมพ์ จังซี่ก่อนนอนจังอาบเทื่อเดียว ต้องเรียนเยอะ ยัง พิมพ์เอิ้นไม้ เออ พิมพ์เอิ้นไม้ พิมพ์เอิ้นนี่ นี่ นี่ เอาแหนมให้น้องพิมพ์ เหลือสองอัน วันสวยก็ให้เพิ่นแล้ว วันสวยให้พ่อใหญ่เวท ให้ ให้พ่อใหญ่เวทกับให้ป้านวล แบ่งกับไส้กรอก โอ้ย หัวลูกที่โขกมองให้จนได้ละ แตกจนได้ เอาไปยัดไว้เนี่ย เนี่ย นี่เอาไปซ่อนไว้ทำไม พี่เน่ เอา หนู เอาไปซ่อนไว้ทำไม แนวกิน ยามมื้อแลงกินหยังแล้วก็แล้วเนาะพี่น้อง กินแล้วก็นอน มื้ออื่นเพิ่นว่าสิซุบหน่อไม้ บ่ซุบหน่อไม้ เพิ่นก็สิหมกหม้อใส่หมูสามชั้นเนาะ คืออยากกิน เดี๋ยวลืมซ่อนไว้ล่ะ ผักกาดเนี่ย กินกับป่นเนาะพี่น้อง กินกับป่นแซ่บ กินกับป่น กินกับลาบปลา เพชรซื้อมาแต่เมื่อวานนี่ล่ะ มันเหลือ ก็ใส่ตู้เย็นไว้ เฮาก็เอาออกมากินได้ มาทุจ้าก่อน อุ้ย ไปรับโทรศัพท์ก่อนเหรอ เอาออก เอา ย้ายถังน้ำจากทางนี้มาไว้ฝั่งพี้ เพราะว่า เดี๋ยว สิให้น้ำในไฮ่นามันแห้งเลยจ้ะพี่น้อง คันซั่นรถเพิ่นสิลงไถให้บ่ได้ เดี๋ยวก็สิได้หว่านข้าวแล้วเด้อจ้าพี่น้อง หว่านข้าวแล้ว แล้วก็สิเห็นเขียวขจีแล้วเนาะทีนี้เนาะ หว่านแล้วก็อีกจักเดือน ก็สิเห็นความเขียวขจี พอเขียวแล้วก็ประมาณเดือนตุลาเนาะ ตุลา พฤศจิกาก็สิเห็นเหลือง บ้านนอกเขาต้องกินข้าวตะเว็น กินเดิกก็ได้คือกันล่ะวะ ผู้ใดเพิ่นมักกินเดิก แต่เพชรบ่มัก เพชรมักกินตะเว็น กินแล้วก็แล้วด้วยเนาะพี่น้อง อีหยังลูก อีหยังกัด โอ้ หนูจะเอาบอล เบิ่งแม่เอาให้ อีหยังกัด อ่ะ เอาบอล อ่ะ เอาอีกไหม เอาอีกไหม ไป เดี๋ยวแม่พาเข้าบ้านแล้ว ไป พอ พอ โอ้ ไปลูกไป ฝุ่นไปโจ้นลงไปไกลเลย กินซ่ำนี่แล้วพี่น้อง ยามมื้อแลงกินบ่หลายดอก แล้วมื้อนี้ก็เปลี่ยนมุมมากินข้างนอกเนี่ย เปลี่ยนบรรยากาศ กินข้าวนอกบ้านพุ้นเด้มื้อนี้ บรรยากาศพุ้นน่ะ เจ้าหน่อยเผาธง บักเงาะ กิโลละ 50 บาท บ่ทันได้สุก ยังส้มๆ อยู่ เอาบอล บอล บอล เอาบอล ไม่ต้องเอาไปซ่อนนะ ไม่ซ่อน ไม่ต้องเอาไปซ่อนไว้ใต้โต๊ะนะ เอา ซอย เล็ก อี บ้านหญ้าเพียบครับผม เลยให้ลูกเล่นได้ อยากได้มาปลูกอยู่ ซุปก็แซ่บเด้อ แม่นบ่ ซุปคือจั่งซุปบักเขือ ต้มใส่น้ำปลาร้าแล้วก็ซุปตำดีๆ เจ้าเห็นปู่เฮ็ดบ่ มันก็ซุปกินประจำ เนี่ย บักเขือมันบ่หืน บักเขือแม่ปลูกบ่หืน แซ่บ ตำน้ำพริกกะปิก็แซ่บ พี่เนี่ยไม่ต้องมุดเนาะ เออ นี่นะ ตะเว็นส่องตาเหรอ นะ นี่ เสียงบ้านย่าเพิ่นไล่หยัง เพิ่นไล่เป็ดเข้าคอกบ่ เห็นยัง อยู่นำไฮ่นำนาเฮาจั่งซี้ต้องเลี้ยงเป็ดเลี้ยงไก่เนาะพี่น้อง เฮ็ดคอกให้ดีๆ แหม ข้อยสิเลี้ยงเป็ดอันไข่อยู่ เป็ดแก็บแหม เฮาบ่มีน้ำมันเล่นคือเฮา พูดเลย พูดซะ บ่มีน้ำ เปิดน้ำลงให้ซะ อันเฮา ยามนั่นก็ปล่อยมันเลย ปล่อยหากินข้าวกินน้ำ เป็ดไล่ทุ่งไหมแม่ เลี้ยงเป็ดกินไข่ก็ได้นะ หมู่เจ้าเขาขายตัวจักบาท 60 ตัวใหญ่แล้วแม่นบ่ รอดตายแล้วแม่นบ่ เป็ดลาบ 60 เป็ดลาบ เป็ดลาบ ลาบกินเนี่ย นั่น พ่อแม่บอกแล้ว ไม่เป็นไร ไม่เป็นไร นี่ เอาปลามาเตะนะ ทำหนู ทำหนู ไปก่อนเด้อจ้ะพี่น้อง ทำหนู ทำหนู นี่ๆ เจ็บแล้ว ทับหนู ทับหนู หัวโขก แม่บอกแล้ว หัวโขก เอายัง แม่เอาให้ มา มา แม่เอาให้ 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 นี่ นี่ แม่เอาให้ ไป ไป ไปเข้าบ้าน ไปก่อน ไป ไปก่อนเด้อจ้าพี่น้อง บ๊ายบาย อ่ะ ลูก อ่ะ เดี๋ยวแม่แกะเม็ดออกให้ ไปเข้าบ้านถ้างั้นอ่ะ ไป ไปเข้าบ้านเนาะลูกเนาะ ไปอยู่ห้องแอร์เนาะ ไป หัวโขก หัวโขก หัวโขกโต๊ะ เพิ่นเอาบักเขือ เอาบักแข้ง บักแข้งไปเสียงไว้ อย่าไปนะ ไปก่อนพี่น้อง สวัสดีครับ